반가워요 여러분, 썰 질러! 앤솔! 안녕하세요, 이니스입니다. 기분 좋게 해드릴게요, 네이처입니다. 비앰비셔스 안녕하세요, 밴디트입니다. 꽤 힘들어요. 1분만 해도 꽤 힘들어요. 다 그거 뭔지 아셨죠? 저희는 다른 팀 동갑이에요. 다음 주에 발라드로 히히히. MBC 아이돌 라디오 오늘의 스페셜 DJ를 소개합니다. 춤추는 게 제일 좋아. 춤추는 귀여운 천사 찬미 TT AO의 찬미 나와주세요.